ఫ్యాక్ట్ నెంబర్ 3. ఇంగ్లీష్లో లాంగెస్ట్ వర్డ్. ఇది ఒక లంగ్ డిసీజ్. సిలికా పౌడర్ని పీల్చడం వల్ల వస్తుంది. ఒకవేళ ఎవరికైనా వస్తే డాక్టర్స్ ఎలా చెప్తారో. ఫ్యాక్ట్ నెంబర్ 2. బనానా ఒక బెర్రీ, కానీ స్ట్రాబెర్రీ కాదు. ఇది ఎందుకంటే బనానాస్ సింగిల్ ఓవరీ ఉండే ఫ్లవర్ నుంచి డెవలప్ అవుతుంది. అలాగే వీటికి సాఫ్ట్ స్కిన్, స్మాల్ సీడ్స్, ఎడిబుల్ ఫ్లెష్ ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 1. లాంగెస్ట్ హికప్స్ రికార్డ్ ఎంతసేపో మీకు తెలుసా? చార్లెస్ ఒస్బార్న్ అనే వ్యక్తికి 68 ఏళ్ళు హికప్స్ వచ్చాయి. 1922 నుంచి 1990 వరకు. ఇలాంటి రికార్డ్స్ కూడా ఉంటాయా? థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.